วัสดีครับ กับผมนายมนัสวิน บ่อไทย นักเรียนชั้นมัธยมศึกษาปีที่ 4 โรงเรียนแก่นนครวิทยาลัย จังหวัดขอนแก่น มื้อนี้กับผมก็สิมาว่าในเรื่ององค์หลวงพ่อพระลับ จังหวัดขอนแก่น องค์หลวงพ่อพระลับนี่เกิดขึ้นในสมัยบูรณะพระธาตุพนม ในการบูรณะพระธาตุพนมเทื่อนี้นั้น นำโดยเจ้าราชครูหลวงโพนสะเม็ก หรือที่ชาวบ้านเพิ่นเอิ้นว่าญาคูขี้หอม ในการบูรณะเทื่อนี้นั้น ญาคูขี้หอมเพิ่นได้อัญเชิญช่างจากทางล้านช้างมาหลาย จำนวน 3,000 กว่าคนมาโฮมในการบูรณะ ในการบูรณะเทื่อนี้เพิ่นได้ขุดพ้อเหล็กไหล หรือที่เขาเรียกว่าเหล็กเปียก ในบริเวณใต้พระธาตุครับผม ทีนี้เพิ่นก็ได้เอาเหล็กไหลเหล็กเปียกนี่นั่นมาหล่อหลอมขึ้นเป็นปียอดพระธาตุ มาหล่อหลอมขึ้นพระธาตุเสร็จ จนพระธาตุว่าแม่นแล้วเสร็จเรียบร้อย เพิ่นก็ได้เอาเศษเหล็ก เศษปูน เศษหิน เศษเหล็กเปียกนี่ล่ะ มาโฮมกัน มาหล่อรวมกันเป็นพระลับครับผม ทีนี้เพิ่นก็ได้แบ่งกันไป แบ่งกันให้กับลูกศิษย์ต่างๆ ที่มาโฮมในการสร้างครับผม ในเทื่อนี้ ต่อมาในสมัยของท้าวสัก ซึ่งเป็นเพียเมืองแพน เขตแคว้นแถวสุวรรณภูมิ ได้มีการสิไปคิดว่าสิไปตั้งรกรากใหม่ เพิ่นก็ได้อัญเชิญหลวงพ่อพระลับไปนำ ทีนี้การตั้งรกรากใหม่เพิ่นก็ได้หาหม่องดีๆ ไว้ คือหม่องนี้สิมีเป็นบึงน้ำใหญ่ มีต้นบอนขึ้นหลาย เพิ่นก็เลยตั้งชื่อว่าบ้านบึงบอน และนำหลวงพ่อพระลับประดิษฐานไว้วัดละสี่แห่ง โดยวัดทั้งสี่แห่งนี้ประกอบไปด้วย วัดเหนือ วัดกลาง วัดใต้ และวัดแขก สี่วัดนี้หลวงพ่อพระลับอยู่ ณ วัดเหนือครับผม ในหลวงพ่อนี่อยู่ ณ วัดเหนือ โดยที่ว่าอันหลวงพ่อพระลับนี่นั่นเพิ่นเอาไปเสี่ยงไว้เนื่องจากป้องกันการโจรกรรมการขโมย ครับผม พอตกมาสมัยรัชกาลที่ 1 คือเพิ่นสถาปนาเมืองขอนแก่นนี่แหละครับ ก็คือยกบ้านบึงบอนขึ้นเป็นเมืองขอนแก่น และให้เพียเมืองแพนนี่ขึ้นเป็นพระนครศรีบริรักษ์ คือเจ้าเมืองขอนแก่นผู้แรกครับผม แล้วก็บัดนี้เพิ่นได้เอาพระลับไปเสี่ยงไว้ทั้งในพระเจดีย์ เพื่อป้องกันให้บ่ได้ถูกเอาไปเป็นเครื่องราชบรรณาการอยู่กรุงเทพมหานครครับผม เพิ่นก็เลยถูกเสี่ยงไว้ในนั้นมา พอตกมาฮอดสมัยหลวงพ่อพระเทพวิมลโมลี หลวงปู่เร็ว สุมโน อดีตเจ้าอาวาสวัดหนองแวง เพิ่นก็ได้ร่วมกับมหาวิทยาลัยขอนแก่นและสื่อมวลชน เปิดเผยเรื่องหลวงพ่อพระลับในวัดธาตุ เพราะว่าหลวงพ่อพระลับนี่มีคนฮู้ผู้เดียวคือเจ้าอาวาสวัดธาตุทุกสมัย พอ 1 ปีต่อมาได้มีการออกวัตถุมงคลรุ่นแรกของหลวงพ่อพระลับ ในการออกวัตถุมงคลรุ่นแรกของหลวงพ่อพระลับนั้น เพื่อให้ประชาชนชาวขอนแก่นได้เห็นโฉมที่แท้จริงขององค์พระลับ ทั้งเป็นแบบพระจำลองและเหรียญวัตถุมงคล พออีก 30 ปีต่อมาในสมัยพระเดชพระคุณพระราชพัฒนวัชรบัณฑิต หรือที่เพิ่นเอิ้นว่าท่านเจ้าคุณสุกัญญา เพิ่นได้นำหลวงพ่อพระลับออกมาอีกเทื่อหนึ่ง ในการนำออกมาเทื่อนี้นั่น บ่แม่นนำออกมาโชว์เด้อพี่น้อง เพิ่นนำออกมาแห่ แห่ที่ว่านี่คือแห่โฮมบุญในงานสงกรานต์ งานสงกรานต์นี่ภาษาอีสานสิเอิ้นว่าบุญเดือนห้า เพิ่นได้นำหลวงพ่อออกมาแห่สรงน้ำ แห่จากประตูเมืองขอนแก่นจนมาฮอดวัดธาตุ ในการแห่เทื่อนี้นั่นสิมีจัดขึ้นวันที่ 10 เมษายนของซุปี พอปีนี้เนาะพี่น้อง หลวงพ่อพระลับเฮามีอายุ 500 ปีพอดี เพิ่นก็ได้มีการจัดสร้างวัตถุมงคลขึ้นอีก คือหลวงพ่อพระลับรุ่น 500 ปี ในการนี้ก็ได้รับนิมนต์จากพระเดชพระคุณหลวงพ่อพระราชวัชรธรรมโสภณ หรือว่าหลวงปู่ศิลาที่เฮาฮู้จักกันครับผม ได้มาเมตตานั่งปกอธิษฐานปลุกเสกให้ครับ ทีนี้เพิ่นก็ได้นำไปบูชาเองเด้อพี่น้อง เพิ่นได้บูชาไปไว้เด้อกุฏิเพิ่นเป็นการส่วนตัว ก็แสดงให้ถึงความศักดิ์สิทธิ์ความขลังขององค์หลวงพ่อพระลับ โดยหลวงพ่อพระลับนั่นเป็นพุทธรูปศิลปะล้านช้าง มีคุณลักษณะหลายประการ คือตาเพิ่นสิเป็นเพชร เป็นเพชรแท้เด้อพี่น้อง เหมือนพลอยไพลินหรือเพชรเก้ ในทางนี้ก็คือว่าหลวงพ่อพระลับเฮาเป็นพระคู่บ้านคู่เมืองอยู่คู่ชาวขอนแก่นมามากกว่า 500 ปี ตั้งแต่สมัยเพียเมืองแพนสถาปนาเมืองขอนแก่น จนมาฮอดซุมื้อนี้พี่น้อง หากผู้ใดที่ผ่านมาขอนแก่นเนาะครับ ก็สามารถมาเบิ่งได้อยู่ ณ วัดธาตุจังหวัดขอนแก่น หรือผู้ใดสิอยากโฮมบุญโฮมทานก็โฮมได้ที่ ณ เพจวัดธาตุ ช่วงนี้เพิ่นก็สิมีการสร้างวิหารหลวงพ่อพระลับ เพื่อสิได้ประดิษฐานเป็นที่เป็นทาง พอหลังจากนี้พอเพิ่นประดิษฐานแล้ว เฮาก็สามารถมาบูชาเพิ่นได้ซุมื้อ บ่ต้องท่าโอกาสวันสงกรานต์อีกต่อไป ครับผม นี่ก็คือว่าตำนานหนึ่งของหลวงพ่อพระลับครับผม ที่ผมได้หยิบยกมา ครับผม นี่ก็เป็นตำนานหนึ่งเนาะ ก็สุดท้ายแล้วผมก็อยากฝากข้อคิดข้อคติธรรมไว้ว่า วัตถุนั้นบ่ได้อยู่เหนือสิ่งใด แต่จิตใจคนเฮานั้นอยู่เหนือทุกสิ่งครับผม ขอบคุณครับ คันสิกล่าวบทบั้นตำนานนั้นแต่คั้นก่อน กล่าวถึงบ่อนพระลับเจ้าผู้อยู่เนาเมืองขอนแก่น บวรสถิตแวนวัดธาตุลุ่ม ประชาตุ้มมาลังโฮมครับผม ขอบคุณครับ